연세, 우리넷과 외부 갈바 작업. 안녕하세요. 오늘은 신촌의 연세 우리넷과 의원의 갈바 작업 중인 영상을 맹글고 있습니다. 신한은행이 있던 건물의 4층과 5층에 있었는데 이번에 신촌 로터리에서 서강대 방면으로 올라가다 거구장 못 미쳐서 거구장 건너편 주상복합 아파트 현대벤처빌의 1층과 2층으로 이전을 하면서 간판과 외부 갈바 작업을 의뢰를 주셨습니다. 사실 연세 우리넷과는 우리 회사 직원들이 다니고 있는 병원이기도 합니다. 개인적으로는 2018년에 정기 건강검진에서 식도암 조기 검진을 받아서 삼성서울병원에서 시술을 받은 적도 있습니다. 이번에 신촌 현대벤처빌 빌딩으로 병원을 이전을 하시며 건물의 외부 갈바 작업과 간판을 의뢰를 주셔서 작업을 하기로 하였습니다. 건물 외부의 표면을 갈바로 절곡을 하여 외장을 요철이 있게 마감을 하고 연세, 우리넷과 의원의 외부 간판을 2가지로 하신다고 합니다. 병원의 출입구 캐노피 위에 들어가는 연세 우리넷과는 에폭시 채널로 하고 메인 간판인 연세 우리넷과 의원은 일체형 채널로 간판을 하신다고 하십니다. 에폭시 채널과 일체형 채널 간판은 일반적인 채널 간판하고는 시각적으로 많은 차이가 나는 고급 채널입니다. 2가지 채널은 모두 수려하고 고급진 채널이라 시공을 마치고 보면 이쁠 것이라고 생각합니다. 그리고 외부 갈바 작업은 갈바 유물, 요철이 지게 굴곡 처리하여 1층 전체를 외장 마감을 하고 색상은 지정색으로 도색을 하기로 하였습니다. 그리고 전에 있던 썬팅을 제거하고 새로 썬팅을 하는 것까지가 이번에 연세 우리넷과 의원의 간판 공사입니다. 연세 우리넷과의 갈바 작업과 간판 공사를 2회에 걸쳐서 소개하려 합니다. 이번 작업 갈바 외부 작업과 도장 공사 마무리하고 에폭시 채널과 일체형 채널 그리고 썬팅 작업은 2차로 올리려 합니다. 기존에 설치되어 있던 갈바도 마무리가 장되어 있어서 그냥 간판 작업을 하여도 괜찮을 것 같았지만 기왕에 이적 배원을 하며 좀 더 환자분들에게 도모 쾌적한 환경을 제공하는 것이 나을 듯 하다는 연세 우리넷과 의원의 구원장님의 바람이 있어 갈바 작업을 하였습니다. 역시나 갈바 작업을 하고 보니 조금 더 병원의 외관 모습이 조금 더 수려하여져서 시각적으로 보기가 좋습니다. 이제 또 지정색, 도장 공사까지 마무리된 외관에 이제 에폭시 채널과 일체형 채널 그리고 유리 시트로 썬팅 작업을 해야 합니다. 갈바 작업 필요하시면 연락주세요. 감사합니다.